大家好，馬飛又飛了。香港人搭中華航空，通常都會講，哇，佢啲機師揸戰鬥機喎，又或者華航喺香港出過2次事喎。至於波音737呢，因為近年嘅幾次空難呢，有啲朋友都係話，喂，坐空中巴士算啦。正所謂人氣我取啊，馬飛就諗華航嘅波音737-800呢條片一定大賣啊！因為公司有啲補鐘要用埋佢啦，所以今次特登揀咗下晝5點半呢班 CI916 班機，咁就可以早3個鐘放工，入去機場 lunch 嗰度食啲嘢，慢慢上機。今日搭呢架737-800呢，機齡呢都就快係9年噶啦，談不上係新機。一上機梗係要睇下嗰個商務艙啦，得8個位嘅啫，22嘅配置啊，應該全部都唔可以躺平嘅。至於經濟艙呢，就係呢個33嘅配置。根據網上嘅資料呢，同華航嘅 A321neo 比較呢，座距一樣都係18寸，但係個位就窄咗1寸。座位方面就係冇電視機嘅，上面部電視機起飛前都有打開喺度播已故台灣攝影師齊柏林嘅作品。短途機嚟講呢，我覺得呢個經濟艙嘅客位呢已經係唔錯噶啦。機艙內部設計得都幾有情調㗎，天花板仲會射出一啲華航代表嘅藍色嘅燈光啊！其他飛機都好似冇乜見過呢啲燈光，係我冇留意啊，定係真係冇呢？歡迎大家留言話我知下。注意安全，請將手提行李放在座位上方的行李櫃。建議您隨身攜帶並妥善保管重要財物。航程中也請留意個人的隨身物品。如果您在飛行途中需要使用行動電話及其他電子用品，在機門關閉前，請先調整為飛行模式並關閉 WiFi 功能。客艙內全程禁止使用行動電源及充電，並建議不要放在座位上方行李櫃。謝謝。Dear passengers, welcome aboard. For your safety and comfort during the flight, please place your carry-on baggage in the overhead compartments. It is recommended to have your valuables with you and keep them promptly. Please also pay more attention to your personal belongings. If you would like to use your mobile phones and electronic devices during the flight, please switch to flight mode and turn off Wi-Fi function before the entry doors close. Please be reminded that using or charging power banks in flight is prohibited, and we strongly advise you not to place them in the overhead compartment. Thank you. 25分鐘，現在請觀看本班機安全示範，感謝您合作。Dear passengers, this is cabin manager Chen speaking. Welcome aboard SkyTeam member China Airlines flight CI916 from Hong Kong to Taipei. Our flight time today will be 1 hour and 25 minutes. Now please pay attention to the following demonstration. Thank you for your cooperation. 各位貴賓大家好，歡迎各位在咱台下來面前玩中華航空 CI916 出發機對香港到台北。這輛飛行時間就要1點整個25分。請勿聽信小過小各種有關安全的示範。好啦，又係時間睇下 taxiing 同埋起飛嘅過程啦。喺度順便賣一賣廣告啦。大家有興趣睇更多飛機相或者短片嘅話，可以 follow 埋我 Instagram。大家留意下，我哋同隔離嗰架 Hong Kong Express 喺度賽跑緊啊！可能因為嗰日邊 taxiing 邊喺度欣賞隔離嗰架 Hong Kong Express 賽跑啊，所以好似唔使好耐就已經去到南跑道啦。咁我哋就準備起飛啦。
喺呢邊起飛嘅話呢，如果坐飛機嘅右邊呢，就可以欣賞到東涌新市鎮啊，同埋呢一個東涌東填海區嘅景貌啊。大家中意城市規劃嘅話呢，就可以揀位嘅時候留意下。個人認為咧，華航嘅飛機餐應該係港台航線之中係最好食嘅。9月坐嘅時候呢，仍然係同呢個切嘉華嘅聯乘啊，而家就應該已經結束咗噶啦。聯乘嘅同上條片一樣啦，主要都係個飲品同個餅乾。至於呢個飛機餐呢，你睇下佢個沙律入邊呢，有呢個水牛芝士啊，白色嘅一嚿，就睇得出啊華航嗰個誠意啊，嗰個用心啊。主食方面呢，就係呢個雞肉飯啊，非常之均衡嘅，有啲豆啊，有啲南瓜，不過就唔係太好嗰啲豆。但係整體嚟講呢，個味道呢都一定好食過其他航空公司嗰啲雞肉飯。為咗彌補座位冇電視呢，其實機上都有呢個無線娛樂系統嘅，同上次太航嗰個系統都係大同小異。首先連接咗個 WiFi。再掃一掃個 QR code 入去個平台，完成登記手續就可以用噶啦。雖然行李架下面嗰個電視機喺飛行途中都有彈出嚟播下節目咁，但就唔一定啱你口味噶嘛。所以呢，只要連上呢個娛樂系統就可以揀你中意睇嘅嘢啦，包括我最中意睇嗰啲航班資訊。呢個系統呢，其實操作起上嚟呢，比一般飛機嗰啲可能係更加順暢嘅，特別係嗰啲舊機啊，即係國泰嗰啲 A330嗰啲。但係影視娛樂方面呢，華航嗰啲戲就好似冇國泰或者星宇嗰啲咁新，而且呢，播出嚟嘅時候呢，就唔係太高清啊。咁一啲新啲嘅機型，例如 A321neo 啊嗰啲電視機呢，解像度呢就會比用我哋呢個自己嗰啲 device 呢就會好好多啦。不過咁短嘅航程呢，食完飛機餐影下片，其實都冇乜時間睇戲噶啦。所以呢，影埋廁所俾大家睇就收檔啦。窄體機嘅廁所呢，一個字細。大家見到啊，我真係只能夠原地轉圈啊，完全向前向後行多一步都係唔得嘅。至於配備啦，都係嗰啲啦，咁細嘅廁所。反而呢一個左邊呢個燈呢，大家知唔知係咩呢？係叫我快啲坐喺個馬桶上面啦，定係叫我快啲翻埋位呢？可能呢個航程太短啦，所以冇乜人用廁所，感覺上都係乾淨企理嘅。準備降落嘅時候呢，都大概晚上嘅7點啦，所以天都黑晒啦，請大家見諒。Did your seatbelt is securely fastened? Thank you.
桃園國際機場。為了安全起見，在緊繫安全帶指示燈沒有熄滅前，不要解開安全帶離開座位。同時，在打開座位上方的行李櫃時，特別留意，以免行李滑落下來。入境台北的貴賓下機後，請由第一航廈辦理入境證照查驗、海關及提領行李手續。此外，提醒您，電子煙禁止攜帶入境。感謝您搭乘天河聯盟成員中華航空共用中華航空班機，並希望很快能再度為您服務。各位過境的旅客，如需要協助辦理轉機手續，請與地勤人員聯絡。Dear passengers, welcome to Taiwan Taoyuan International Airport. For your safety, please remain seated with your seatbelt fastened until the fasten seatbelt sign is turned off. When opening the overhead compartment, please take care to ensure the contents do not float out. If your final destination is Taipei, please proceed to Terminal 1 for immigration, customs, and baggage claim. Please be informed, electronic cigarettes are prohibited item in Taiwan. Thank you for flying with SkyTeam member China Airlines flight. We look forward to serving you again soon. Goodbye. All transit passengers, please contact our ground staff if you need any assistance with your connecting flight. 各位貴賓，現在您可以開啟行動電話的通訊功能，謝謝。Dear passengers, you may now use the transmitting function of your mobile phone. Thank you. 各位貴賓，歡迎來到台灣桃園國際機場。在飛機還未完全停好，車下安全帶指示燈還未測試以前，請唔通拍開安全帶，家己開座位。同時，在拍開座位頂懸的行李櫃時，要特別注意，唔通讓行李落來。感謝各位在咱天下靈靈成員中華航空的班機，也希望真緊會當各再來為各位服務。祝各位身體健康，萬事如意。聽完國語、英文同埋台語嘅廣播呢，就係時候做總結啦。經過今次嘅體驗，其實我覺得中華航空加波音737，因為冇出事啦，所以都唔係咁可怕啫。呢架737-800舒適度嚟講都算係唔錯嘅，至少比國泰嗰架地獄 A321neo 舒服。再同華航同星宇嘅 A321neo 比較嘅話呢，淨係差個內置嘅娛樂系統。至於波音737嘅安全呢，唔同人就有唔同睇法同意見啦。有啲人覺得呢737雖然多事故，但因為佢產量多、飛機多嘛，所以出事率其實算係好低嘅啦。但係之前聽台灣 YouTuber 瘋狂機長詹姆士呢，用機師嘅角度批評737嘅飛行安全，聽落去又的確幾得人驚嘅。所以我咁怕死呢，有得揀都係揀翻 Airbus 執飛嘅航班啦。至於華航嘅飛行安全呢，今年 CI753航班啊，去新加坡途中引擎故障，寧願返台灣都唔降落比較近嘅機場啊，都幾得人驚㗎。膳食方面呢，華航呢就真係台港航線之中呢最好食㗎啦，星宇有時真係太飄忽啦。最後就係呢個票價啦，華航呢近幾個月真係穩佔咗啊台港航線最平嘅航空公司。所以下次大家諗飛台灣揀邊間呢？可以話係飛行安全同埋呢一個票價加膳食嘅取捨啊嚇。至於馬飛咁 cheap 就梗係揀咗最平㗎啦，同埋揀一個未錯嘅機型可以拍片俾大家睇啊嘛。呢條片就到呢度啦，希望幫到大家揀下一次往返香港、台灣嘅航空公司啦。中意呢條片嘅話，請幫手撳個 like、share 俾朋友，同埋 subscribe 我哋 channel。有意見同埋想收看嘅內容，歡迎大家留言同我講。有好多片都影好咗，但係未剪啊，所以大家等我嘅片啦。馬飛好快又帶大家再飛啦，下次見，拜拜。